목에 걸고 다니는 바람의 혁신. 휴대용 미니 충전식 목 선풍기 3단 바람만 mAh 모델을 소개합니다. 무더운 여름날, 외출할 때마다 배터리가 금방 닳아버려 곤란하셨나요? 이제 더 이상 걱정하지 마세요. 이 제품은 1000mAh의 대용량 배터리를 탑재해 오랜 시간 동안 시원함을 제공합니다. 또한 날개 없는 디자인으로 안전하게 사용할 수 있으며 소음이 적어 어느 환경에서나 부담 없이 쾌적한 사용이 가능합니다. 이 목 선풍기로 시원하고 편안한 여름을 경험해보세요.